కాబట్టి ఇక ఇక ఏదైతే గ్రామ స్థాయిలలో అయితే ఖచ్చితంగా గ్రామీణ ప్రాంతాలలో ఎవరైతే రైతన్నలు కావచ్చు, ప్రజలు కావచ్చు ఇంకా జాగ్రత్తగా ఉండాలి. అక్కడైతే ఇక చెట్టు జామ ఎక్కువ ఉంటుంది. ఇక ఆ చెట్టు జామ ఇరిగిపోవడం కానీ, అవి ఇరిగిపోతే వైర్లు పడిపోతాయి. లేకపోతే కరెంటు పోల్స్ వాడిపోయినా కూడా వైర్లు పడిపోతాయి. ఏడ పడిపోయినాయో వైర్లు తెలియదు మనకు. పొద్దున్న లేచి మనం పొలాల కురకాల్సి వస్తుంటుంది. ఇక మనం పోయి మన పొలాల కాడికి పోయి సాటా డబ్బాలు ఆన్ చేయాల్సి వస్తుంటుంది. ఆ సాటా డబ్బాల కాడ కూడా కరెంటులు చాలా అప్రమత్తంగా ఉండాలి. ఆ ఫీజులు ఎప్పుడు పడితే అప్పుడు పీకడానికి ట్రై చేయొద్దు. చూసి కరెంటు నిపుణులు ఎవరైనా దాని మీద ఇంత అనుభవం ఉన్న వాళ్ళు ఉంటేనే మీరు అక్కడ ఏమైనా ఖరాబ్ అయినా కూడా వాళ్ళతో మీరు ఏమైనా ప్రయోగాలు చేయించారు. కానీ మీరు సొంత ప్రయోగాలు అయితే ఈ టైంలో రిస్క్ తీసుకోకండి, జాగ్రత్తగా ఉండండి. కాబట్టి అందరూ కూడా ఈ వర్షాకాల దినం ముఖ్యంగా అక్కడ గుర్తుపెట్టుకోవాలి గ్రామీణ ప్రాంతాలలో అందరూ కూడా రైతన్నలు.